สวัสดีท่านผู้ชม สบายดี สบายดียามแลงช่วงค่ำๆ พี่น้องจ๋า ตะเว็นตกดินเรียบร้อย ตอนนี้ 6 โมงแล้ว ค่ำมาอากาศหนาว อากาศเย็นพี่น้อง บ้านบ่มีหนาวเด้ หนาวมา 4 มื้อแล้ว บ่ฮู้ว่าอยู่เขตอื่นหนาวบ่ อากาศเย็น บ่คิดว่าเดือนนี้สิอากาศหนาว หมากน้ำ กับได้หมกหน่อไม้หมกหนึ่ง หมากน้ำเก็บหว่างค่ำนี่ล่ะ เก็บจากสวน เก็บมาก็บ่ค่อยได้กิน เพราะว่าผักหลายกินบ่อยก็บ่อยาก อันใดที่มีแล้วก็บ่อยาก เก็บไปให้คุณป้า คุณป้าหรือว่าแม่เจ๊แลนั่นเอง ตะเว็นตกดินแล้ว เสียดายแต่ฝนบ่ตกพี่น้อง เพราะว่าช่วงนี้นะใบไม้ป่ง แมงจีนูน จักจั่นออก คือเงียบแท้ มีคนอยู่อยู่วะ บ่แม่นแล้วเมือนอนบ้านบ่ คือบ่เห็นจักคน ไปไสเบิดแล้ว บ่มีคน บ่มีคนอยู่จักคน เปิดไฟแต่บ่มีคนอยู่ เถียงหลังนี่เขาไปไสเบิดยายลี เอายายเลยเมือนอนบ้านบ่ เอา คุณยายเนี่ยเมือนอนบ้านแล้ว เมือนอนนำหลานเพิ่นบ่ แม่น ลูกสาวเจ๊แหล่มาแต่กรุงเทพฯ พี่น้อง เพิ่นมาได้ 2 มื้อ 3 มื้อละ เมือนอนบ้าน เพิ่นก็เลยเมือนอนนำหลานเพิ่น เพิ่นก็คิดฮอดหลาน เออ ว่าอยู่มาบ่เห็นไผ ส่องหาไผก็บ่เห็น บ่เห็นไผบ่ ได้อีแหละพวกมา มาใส่ เจ๊แหล่หั้นก็มา มาแต่ทางไทยเจ๊แหล่ เอามาหาคุณยาย เพราะคุณยายบ่เห็น คุณยายเมือนอนบ้าน เมือนอนนำหลานสาว หลานสาวมา ลูกสาวเจ๊แหล่มา มาเฮ็ดนาหรือมาหยังเหรอ มาเล่น แต่ก็อยากไป มาได้ 2-3 มื้อแล้วพี่น้อง แม่น ว่าสิเอาหมากน้ำกับหมกกันหน่อไม้มาให้ยาย มาเอาคือบ่เห็นไผ ขอบคุณค่ะ เดี๋ยวให้ซิมอนมาส่ง งานก็บ่มี เพิ่นเมือแต่มื้อก่อน ลาวเมือเมื่อคืนวานนี้ ลาวเมือเมื่อคืนนี้ ได้หยังกินแลง ได้แกงหวาย แกงหวาย เอาย่างมาแต่เฮือนยายมาบ่เมื่อกี้ แม่น มาเฮือนยายมา มาส่องครับ บ่มีอันผู้อยู่พี่น้อง เฮือนยายมาเมื่อกี้ คุณยายเมือนอนบ้าน แท้จริงนะ อันทางหลังนี่จะทะลุไปสวนบ่าวออยพี่น้องนี่แหละ ทางลัดทางลับเนี่ย เออ สามารถข้ามไปหากันได้เนี่ย เนี่ย เนี่ย ฝั่งนี้ก็จะเป็นบ้านสวนบ่าวออย บ้านสวนบ้านก็บ่แล้วพี่น้อง ทีมสร้างยกเลิกงานไปแล้ว ว่าเฮ็ดบ่ได้ หลังคาย่านมันรั่ว ย่านมีปัญหา ก็เลยยกเลิกไปเรียบร้อย ก็รอสร้างใหม่เนาะ เพิ่นว่าสิรอจ้างสร้างทีมงานเก่าของเพิ่นนั่นแหละ ที่อยู่ เฮ็ดอยู่บ้านเนาะ เป็นทีมเดียวกันกับช่างมาทำบ้านอำมาลา มื้อเช้านี่เพิ่นก็มาเฮ็ด ตอนเช้าก็มาเฮ็ด เตรียมสถานที่บ้านอำมาลาสายๆ แล้วก็เมือพุ้นเนาะ บ้านเพิ่นอยู่บ้านก็เหลือแต่เก็บรายละเอียด นี่ คลองน้ำ อันนี้บ่แม่นสระว่ายน้ำเด้อพี่น้อง จะทำคลองเลี้ยงปลา บ้านสวน อุ้ย ค่ำมาเพราะว่าแฮงกะหนาว บ้านสวนในฝันของหลายๆ คน หลายคนก็อยากเฮ็ดบ้านสวนพี่น้อง บ่าวหมีผู้หนึ่งที่ปกติเป็นคนที่ชอบทำการเกษตร ปลูกผักเลี้ยงสัตว์ หรือว่าปลูกต้นไม้กินหมากจั่งซี้เนาะ ก็บ่ได้ต้องการบ้านหลังใหญ่ ต้องการบ้านเล็กๆ ที่อยู่ในสวนที่สงบ แล้วก็เป็นธรรมชาติ บ้านเพิ่นก็มีครบทุกอย่างแล้ว น้ำไฟ แต่ว่าบ้านยังบ่แล้วอยู่ อันนี้บ่อนพักบ่อนเล่น ไฟเพิ่นก็มีอยู่นี่ล่ะเนาะ สามารถเปิดไฟได้ บางมื้อเพิ่นก็มาเล่นอยู่นี่ล่ะ สวิตช์ไฟ นี่ ครัวบ่อนเฮ็ดกินเพิ่นก็ยกมาแต่บ้านพุ้นเด้ บ่อนนั่งเล่น บ่อนปิกนิก เริ่มค่ำเริ่มมืดแล้วพี่น้อง ตะเว็นตกดินแล้ว อันนี้ก็จักอีกมื้อใดเพิ่นสิได้มุงหลังคาหรือว่าเฮ็ดต่อเนาะ เพราะมันก็ยังหลายขั้นตอนอยู่ มุงหลังคาแล้วก็แอ้ม ใส่ฝ้า ยังรอช่างอยู่ แต่เห็นช่างมาเบิ่งต่อบอกว่ามันบ่ผ่าน โครงสร้างมันเนี่ย ฝั่งที่ยื่นออกมาฝั่งนี่น่ะ มันบ่ซัน น้ำมันบ่ไหล เดี๋ยวมันสิรั่ว เพิ่นว่า ต้องได้มาแก้ ปรับลงอีก เดี๋ยวรอเบิ่งช่างชุดใหม่ ชุดเก่ายกเลิกไปแล้ว อันนี้ก็จะเป็นประตูลับ ทะลุออกไปที่อำมาลา บ่กั้นฮั้วบ่ได้ เพราะว่างัวเข้า อันนี้ก็เป็นคลอง แล้วแล้ว เหลือแต่ปล่อยน้ำใส่ เดี๋ยวรอเบิ่งบัดฝนตกพุ้นละ ว่ามันสิเป็นแนวใด สิผ่านหรือบ่ผ่านเนาะ แต่ว่าเพิ่นใส่โซลาร์เซลล์พี่น้องเนี่ย โซลาร์เซลล์ ว่าแต่ค่ำมามันก็แจ้งสว่างเอง บรรยากาศยามค่ำคืน เพิ่นก็ปลูกหมากพร้าวใส่รอบๆ สระ แต่ว่าสระนี่ก็บ่ได้ คลองนี่ก็บ่ได้ตื้นๆ เด้พี่น้อง ท่วมหัวพุ้นน่ะ ประมาณเกือบ 2 เมตร ดี๋ยวรอดู รอดูตอนฝนตกพุ้นละ มันสิเป็นจั่งใด ด้านหลังอันของที่อำมาลาก็มีประตูลับ สามารถผ่านไปเถียงยายลีได้ นี่ก็คือบันไดเนาะ บันไดข้าม เวลาสิข้ามออกข้ามเข้ายากอีกเด้ คันบ่มีทางผ่าน ก็เลยเฮ็ดบันไดขึ้น ถ้าเฮ็ดต่ำหลายงัวสิเข้าอีกเนาะ อันนี้ก็ต้นติ้ว จากเถียงนาก็กลายเป็นหมู่บ้าน อีกหมู่บ้านหนึ่ง สมัยแต่กี้นะมันเป็นตาย้านพี่น้อง มันฮกแล้วก็บ่มีไฟฟ้า แต่ว่าซุมื้อนี่มันทันสมัยแล้วเนาะ ไฟฟ้ามันก็เพิ่งมาบ่กี่ปีเองเด้ เพิ่งมา 10 กว่าปีเอง อีกอย่างซุมื้อจากป่าฮกๆ ก็กลายเป็นแปลนเป็นหมู่บ้าน สว่างไสว ผู้ใดก็ออกมาอยู่ไฮ่อยู่นาเบิด เจ๊แหล่นางก็มีบ้านอยู่บ้านพุ้นเด้ ยายลีลาวก็มีบ้าน แต่ซุมื้อนี่ออกมาอยู่ไฮ่อยู่นา ซุมื้อนี่ถือว่าคิดผิดที่ไปสร้างบ้านอยู่ในหมู่บ้าน เพราะมันบ่ได้เป็นตาอยู่เนาะ มันคับแคบแล้วก็เป็นที่บ่โล่งบ่โปร่งใส บ่เป็นธรรมชาติ เมื่อก่อนบ้านบ่าวหมีก็อยู่บ้านข้างบ้านยายรุ่นพุ้นเด้ แล้วก็ย้ายออกมาอยู่หมู่บ้านนี่ ที่สาวแสงอันเปิดร้านขายน้ำล่ะ แล้วก็ตกมารุ่นบ่าวหมีก็เลยมาสร้างบ้านอยู่นาอีกเนาะ ก็เลยพากันหอบออกมาอยู่พี้เบิด บ่มีไผอยู่บ้าน เหลือแต่สาวแสงซุมื้อนี่ เมือนอนเปิดร้านขายของอยู่ อันนี้ก็โซลาร์เซลล์ ค่ำมาแล้วก็เปิด ส่วนใหญ่ก็สิมาอยู่เฉพาะช่วงที่ปิกนิกหรือว่ากินนั่นกินนี่หั่นล่ะ หลักๆ แล้วก็อยู่บ้านบ่าวหมีเป็นหลัก จากสวนอ้อย กลายเป็นบ้านอีกหลังหนึ่ง แถวละแวกนี่ ที่ดินตรงนี้เป็นที่ดินมรดกคุณยายทวด แม่ของแม่บ่าวหมี ตกทอดมาฮอดรุ่นลูกรุ่นหลาน บ่มีไผซื้อเด้ ดินตั้งแต่ดินไฮ่ดินนาเนาะ รวมทั้งของครอบครัวเจ๊แหล่ ก็เป็นของคุณยาย ก็มาแบ่งลูกแบ่งหลาน แท้จริงที่ตรงนี้นะ ที่รวมทั้งที่บ่าวหมีสร้างบ้านน่ะ เป็นที่ของน้องสาวของแม่บ่าวหมีที่อยู่บ้านดงหมากแงวหั่นล่ะเนาะ ลาวก็ยังอยู่พุ้น ลาวย้ายไปอยู่นำผัวลาวอยู่พุ้น แต่ว่าลาวขาย ขายก็เลยซื้อเอา พากันซื้อ ขายที่นาอีกที่หนึ่งมาซื้อ ฮู้บ่ในราคาเท่าใด จากเขตบ้านลุงเลินไปหาทุ่งนาแถวสวนน่ะแม่นเบิด ลงไปทุ่งนาพุ้นน่ะ ขาย 160,000 เนาะ ตั้งแต่ 20 ปีที่แล้ว 20 กว่าปีที่แล้ว ขาย 160,000 ถ้าตอนนี้ขายนะ หลักล้านนะบ่ได้อยู่แล้วเนาะ เพราะว่าที่ดินนะบ่ได้น้อยๆ เฉพาะที่ดินซุมื้อนี่มันก็แพงเลย บ่ได้คือสมัยแต่กี้ สมัยแต่กี้ซื้อ 100,000 200,000 เนี่ยว่าแพง ซุมื้อนี่นะ แค่ปลูกบ้านได้แค่นี้ก็หลักแสนแล้วเนาะ ซุมื้อนี่มันแบบหาดินยาก ราคาดินก็แพง ถ้าเป็นอยู่ในเมืองแฮ่ง ทำเลดีแฮ่งหลักล้าน อันนี้ก็แบ่งกันคนละล็อกละล็อก นี่ก็คือที่ดินของคุณยาย ของแม่บ่าวหมีเนาะ ตกทอดมายันรุ่นลูกรุ่นหลานเนี่ย ก็จะกลายเป็นที่ของใครของมัน อันนี้ก็ที่ของอำมาลาจะสร้างบ้าน สร้างเพิ่นมาเฮ็ดอันนี้แหละ ขุดหลุมไว้ แล้วก็เทปูน นี่ เทปูนไว้ และอีกบ่กี่มื้อนี่เขาเจ้าก็สิมาเอาเสาลงหลุมเนาะ ยกเสา ก็เป็นสร้างอัน ทีมที่เฮ็ดบ้านสาวลอยหั่นล่ะเนาะ รับช่วงต่อ ถ้าเฮ็ดบ้านสาวลอยแล้ว เพิ่นก็จะมารับบ้านของอำมาลา เมื่อก่อนนี่หมู่บ้านแถวนี้มีแค่สองสามหลังคาเด้ หมู่บ้านนี่เขาเจ้าก็มาอยู่ตามไร่ตามนา แต่ซุมื้อนี่เริ่มเป็นหลายหลังคาบ้านแล้ว มันสิแยกออกเป็นสองหมู่บ้าน สามหมู่บ้านแล้วเนาะ ปีหนึ่งก็สามารถเป็นบ้านหลายหลังคาบ้านเนาะ เขาเจ้ากำลังสร้างหลาย บ้านหลังนั้นก็จะเป็นบ้านยายลุน หินทรายก็เอามาเบิดแล้ว หลังจากนี้ต่อไปก็บ่ฮู้ว่าไผสิเป็นคนมาสร้างต่อ ที่วางตรงนี้นะจ๊ะ บ้านหลังนั้นก็จะเป็นบ้านสาวัน เป็นที่ของยายลุน บ้านเก่าเพิ่นก็ประกาศขายมา 3-4 ปี ยังบ่มีผู้ซื้อ เพิ่นก็ถือว่าคิดผิดเด้ที่สร้างบ้านอยู่พุ้น เมื่อก่อนแถวนี้มันยังเป็นป่ารกร้างอยู่ ก็เลยบ่มีไผคิดว่าสิออกมาอยู่ฝั่งนี้เนาะ คนที่มาอยู่หลังแรกก็สิเป็นลุงเลิน ที่ย้ายออกมาตั้งแต่หมู่บ้านแค่บ่กี่หลัง แล้วก็หลังที่สองก็จะเป็นของเบาหมี แต่ซุมื้อนี่พากันหอบออกมาอยู่เบิดแล้ว เริ่มค่ำเริ่มมืดแล้วพี่น้อง อากาศแฮงกันหนาว ได้หยังกินยายลุน อ้าว สาวแสง เฮ็ดหยังกิน ต้มยำไข่ ไข่หยัง ไข่ไก่หรือไข่ปลา ไข่ไก่ กำลังเฮ็ดข้าวแลงพี่น้อง กับข้าวเย็น บรรยากาศเถียงนาที่น่าอยู่ เมื่อก่อนนี่ต้นไม้หลายแถวละแวกนี่ ที่เบาหมีสร้างบ้านนี่ก็ต้นไม้ยังเป็นป่าอยู่เด้เมื่อก่อนน่ะ แต่ซุมื้อนี่แปนเบิดแล้ว นั่นแหละพี่น้องจ๋า มานี่ก็สิขอเก็บภาพบรรยากาศเพียงเท่านี้ ขอบคุณทุกกำลังใจ ขอบคุณเบิดสุผู้สุคนที่ติดตามมาตั้งแต่วันแรกยันวันนี้ ก็มีการเปลี่ยนแปลงหลายอย่างเนาะ แต่ละคน แต่ละที่ รอดู รอติดตามตอนต่อไป ว่าสิมีหยังเปลี่ยนแปลงไปมากกว่านี้บ่ ไปแล้วพี่น้อง สบายดี